พี่น้อง ซุมเจ้าได้ยินข่าวแม่ออกสาว สีกาสาวไปถวายแกงเห็ดหลวงพ่อ อยู่กุฏิกลางโคกกลางป่ากลางดึกกลางดื่นไปถวายแกงเห็ดผู้เดียว โอ้ยเนาะ มันจะแม่นเปลี่ยนไปเนาะ ศาสนานะมือสวยให้พี่น้องเอ๋ย เขาเจ้าสังเกต ไทบ้านไทเมียงสังเกตเห็นว่า อีนายอันเนี่ย เข้าไปกุฏิหลวงพ่อยามดึกยามดื่นไปดูดู เขาเจ้าจอบกันเบิ่งดีดูมาโดนเติบแล้ว เขาเจ้าก็เลยนัดกันซ้อมกันบัดนี้พี่น้องเอ๋ย เห็นมันขี่มอเตอร์ไซค์มากับผู้ชาย ผู้ชายก็ปล่อยมันลงไว้ แล้วผู้ชายก็ขับมอเตอร์ไซค์ออกไป พะนะว่านั่นน่ะ มันก็เข้าไปในกุฏิหลวงพ่อเจ้าอาวาสผู้เดียว พะนะว่า ผู้ใหญ่บ้านพร้อมกันประชาชนพลเมืองเข้าไปอ้อมกุฏิไว้บัดนี้เนี่ย เทิงตำรวจก็ไปอ้อมกุฏิไว้ บอกหลวงพ่อเปิดประตูออกมาเดี๋ยวนี้ ผู้ข่อยเห็นมาโดนแล้ว เปิดประตูออกมาเดี๋ยวนี้ พะนะว่านั่นน่ะ ผู้ใหญ่บ้านเป็นผู้ให้สัมภาษณ์ นายคำน้อย พานสถิต ผู้ใหญ่บ้าน จักบ้านอีหยัง ข่อยบ่อ่านชื่อบ้านดอก แต่ว่าจังหวัดกาฬสินธุ์ พี่น้องเอ๋ย แล้วก็บอกว่าซ้อมมาโดนเติบแล้ว จอบมาโดนเติบแล้ว ก็เลยเข้าไป พะนะว่าพาลูกบ้านมา บัดออกมาหลวงพ่อก็ออกมาผู้เดียว ถ่ายคลิปพร้อมผู้เดียว เพิ่นหลวงพ่อถ่ายคลิปพร้อมผู้เดียว ไทบ้านไทเมียงก็ถ่ายคลิป หลวงพ่อก็ถ่ายคลิป โอ้ย จะแม่นหลวงพ่อโซเชียลให้เนาะ อีพ่อกูเอ๋ย เพิ่นก็สิไว้เป็นหลักฐานก็บ่จักล่ะเนาะ ว่าไทบ้านมารังแกเพิ่นก็บ่จักดอกเนาะ บอกว่าอาตมานี่บ่ผิดเด้ อาตมานี่บริสุทธิ์ สีกาก็ว่าสีกาบ่ได้มาเฮ็ดหยัง สีกาเอาแกงเห็ดมาถวายซื่อๆ พะนะ โอ้ย แกงเห็ดหาหยังมาถวายกลางดึกกลางดื่น แม่ใหญ่อันหนึ่งลาวได้บอกว่า โอ้ย อีหล่า มึงมาหยังกลางค่ำกลางคืน มึงคือบ่มายามกลางเว็นคือไทบ้านไทเมียงเขามา ว่าซั่นว่าน่ะ แกงเห็ดหาหยังมาถวายกลางคืน อีพ่ออีแม่ข่อยเอ๋ย เฮ้ย ช่างบ่อยากอายเว้าเนาะ เป็นผู้สาวน้อยส่ำนี้พี่น้องเอ๋ย ซุมเม่นก็เม่นดีๆ พะนะว่า เห็ดหูหนู ว่าซั่น ผู้ลางคนว่าบ่แม่นถวายเห็ดดอก ถวาย H แล้วก็ตัว E สองตัว อ่านว่าจั่งใดบุ บ่ได้ถวายเห็ดดอก แต่ถวายอันนั้นล่ะ พี่น้องเอ๋ย ผู้ลางคนก็ โอ้ย เม่นดีๆ เห็ดผัดผี เห็ดผัดผี แปลว่าหยังพี่น้อง เห็ดผัดผี แล้วว่าไปมาถวายเห็ด ก็เลยมีผู้เม่นไปว่า เห็ดผัดผี จักแปลว่าหยังบุ เห็ดผัดผีก็ได้ โอ้ยเนาะ บัดนี้เจ้าคณะอำเภอเมืองกาฬสินธุ์ก็เลยออกมาเว้าว่า ก็ต้องมาเว้ามาจากัน หลักฐานพยานเป็นจั่งใด จั่งมาเว้ากันอีกเทื่อหนึ่ง พะนะว่าน่ะ ได้ยินว่าหลวงพ่อผู้นั้นบ่ยอมสึกเด้ แต่ว่าสิขอย้ายวัด พะนะว่า แต่ว่าประชาชนพลเมืองคือสิบ่ยอมดอกเนาะ โอ้ย เฮ็ดปานนี้ก็สึกโลดถอน สิมันหยาบปลามึนอยู่หยังกะดอ การอยู่ต่อสองต่อสอง ในที่ลับตาคนก็ดี ในที่ลับหูก็ดี เป็นอาบัติสังฆาทิเสส พี่น้องเอ๋ย ถ้าซุมเจ้ามีการเสพเมถุนกันปุ๊บเนี่ย เป็นอาบัติขั้นปาราชิกเลย นั่น อยู่นำกันสองต่อสอง ซุมเจ้าว่าเขาเจ้าสิเฮ็ดหยังกันเอา เขาเจ้าสิกินแกงเห็ดแท้บ่เอา โอ้ยเนาะ ศาสนามืดนับมือสวย แผ่นดินกล้วยอยู่คืออู่ ควายบักตู้เขาสั้นบ่ยาว ตกสมัยผู้สาวย่างออกหาผัว เจ้าหัวย่างออกหาเงิน จั่งสิมีมาใช้ เป็นไปตามยุคตามสมัย พี่น้องเอ๋ย ความจริงศาสนาบ่ได้สวยเด้ คนมันน่ะพาศาสนาสวย พาศาสนาตกต่ำ เฮ็ดให้คนมาย่ำมายีตีฆ่าศาสนาให้ด่างพร้อยกะซ่างเป๋น ก็ยังว่าคนเป็นผู้เฮ็ดให้ศาสนาสวย โตศาสนาบ่ได้สวย พระพุทธก็เป็นพระพุทธ พระธรรมก็เป็นพระธรรม พระสงฆ์ก็เป็นพระสงฆ์คือเก่า อันที่คนออกมาเล่เปรตๆ มันบ่แม่นพระสงฆ์ มันเป็นอลัชชี มันเป็นโตมาร ส่ำนี่ละ ช่างอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ